นะศรัทธา มูลศรัทธาตังหลาย ตังภายในและภายนอก ตังภายในหมายมีต้านหลวงป้อพระครูพิพัฒน์ศีลสังวร เป๋นต้นเป๋นประธานพร้อมด้วย ศิษย์โยมเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ หนแห่งห้องภายนอก หมายมีศรัทธากรุสันนิบาต ต้านเข้าเฒ่าแก่ใหญ่น้อยจายญิงตังหลาย ก็ได้มากระตำมังคลกรรม ตกแต่งแป๋งพร้อมน้อมนำมายังตุปะบุปผาราชา ก็ตอกดอกไม้ลำเตียนมาวางเวียนไว้เหนือขัน ปันเป๋นห้าโกฏาก ปัทมวิภาค เบื้องต้นหัวตี จักขอถวายสุมาปู๋จายัง องค์พระสรีสัมมาสัมพุทธเจ้า อันเป๋นเก๊าเงาแห่งองค์ตาน ทุติยวานอันถ้วนสองปองไว้ เพื่อจักถวายปู๋จา ตังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นประทีปแก้วส่องมรรคตาง ส่วนตติยวานอันถ้วนสามงามบ่เศร้า ขอถวายปู๋จายังพระอริยสังฆเจ้า ตั้งแต่เก๊าอัญญาโกณฑัญญะลำดับมาเถิง เถิงยังสมมุติสังฆเจ้าในปัจจุบันภาวะนี้ จตุถากอันถ้วนสี่ นบน้อมกี้ปู๋จา จักถวายสุมาปู๋จายังกรรมฐานเจ้าตังสอง คือว่าสมถกรรมฐาน และวิปัสสนากรรมฐาน อันเป๋นญาณวิเศษ อันเป๋นเหตุหื้อบรรณาสัตว์ตังหลายเข้าสู่มรรคผลนิพพาน ปัญจมวานอันถ้วนห้า ขอถวายสุมาปู๋จายังครูบาอาจ๋ารย์เจ้าตังหลาย ต๋นสั่งสอนศีลธรรมกรรมฐาน ตั้งแต่อดีตตลอดมารอดปัจจุบันภาวะนี้ เจ้าจุ๊ต๋นจุ๊องค์ว่าสันนี้แต๊ดีหลี แม้นว่าผู้ข้าตังหลายได้กระตำประมาทอาการวะ โดยกายกรรม วจีกรรม มโนกรรม ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง ได้ปากล้ำกำเหลือต่อพระแก้วเจ้าตังสาม และพระเจ้าแก้วเจ้าห้าโกฏาก บัดนี้ก็ได้น้อมนำมายังอามิสปู๋จา เพื่อจะขอถวายสุมาในทีฆากาละบัดนี้ ขอพระแก้วเจ้าตังห้าจุ่งได้มีธรรมเมตตาอ่อยนาปฏิกาหาฮับเอาแล้ว ยังอามิสปู๋จาตังหลายมวลฝูงนี้แห่งผู้ข้าตังหลาย หื้อได้ลำงับกับหายก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่นกล้า เสียแก่เจ้าสมณะศรัทธามูลศรัทธาตังหลาย ว่าสันนี้แต๊ดีหลี ตั้งแต่ได้ทีฆากาละบัดนี้ไปเมื่อหน้า จักอาบจักกระตำมังคลกรรมเข้ายังยถาสันติทกรรม ว่าสันนี้แต๊ดีหลี แม้นสมณะศรัทธาผู้ข้าตังหลาย ก็จักได้ประพฤติวัตรปฏิบัติธรรมอยู่กรรมฐาน ว่าสันนี้แต๊ดีหลี ขอจุ่งบังเกิดมียัง สมาธิธรรมเจ้าตังหลาย จุ่งได้ปรากฏเกิดแก่สมณะศรัทธามูลสุภาผู้ข้าตังหลาย ทีฆากาละบัดนี้ และกุศลบุญญาราศีขอได้ผ่ายแผ่ยังเทพเทวดาตังหลาย ฮักษาวัดวาศาสนา ก็ดี เตวดาฮักษายังก๋ายาต๋นตั๋ว ภุมมะรุกขเตวดา อากาสเตวดา ปัพพตาเตวดา อินทาพรหมยมราช ตังครุฑนาคน้ำไอศวรตังหลาย ตังแก้วนาไทยธรณีสลีกุตตามาตย์ ต๋นจำบุญและจำบาป เส้นนำหยาดหมายตาน จุ่งมาอนุโมทนาตานในส่วนบุญแห่งสมณะศรัทธามูลศรัทธาตังหลาย อันจักได้กระตำเสียในทีฆากาละบัดนี้ ตราบจ๋นเถิงในวันออกกรรมถ้วนวันตี้ 4 ว่าสันนี้แต๊ดีหลี นะมามิพุทธัง คุณาสาคะรันตัง นะมามิธัมมัง มุนิราจะเตสิตัง นะมามิสังฆัง มุนิราจะสาวกัง นะมามิกัมมัฏฐานัง ทิกามุปยัง นะมามิกัมมัฏฐานะทายกะจริยานะวะกุเทสะกะอาจโยโน ภันเต จะ กัมมา ยะถา พะลัง ยะถา มูละหัง ยะถา กุสะลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมัฏฐานะ ทายกา จริยา สังฆาเตสุ ปัญจะสุ รัตนะตะเยสุ วัตติเตวา ปัญจุปันเนวา อะวิวา ญาติวา ละโหวา กาเยนะวา วาจายะวา มะนะสังวา ปะมาทังวา อะกาสิมา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาธิรัตนะปัญจะกานุกัมปัง อุปาทายะ อัจจะยัง อัจจะยันโต ปะฏิคันหันตุ ขะมันตุ ญาติง สังวะริ สัมมาพุทธาปูจา มหาเตจา ธัมมาปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห พุทเท ญาติจะ ปะปันติ สะมะติกันเต ติณเณ โสกะปะริตเตเว เตตาทิเส ปูจายะโต นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญะสังกะตุง อิเมตะมาปิ เกนะจิ อิมินา อะกิตุปะ ปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภามิหัง พุทโธ เมตตโย เตวะปูชิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมามิหัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ต่อไปจักได้สวดมนต์ให้ก่อนเนาะ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตา จิตตา ปะริตตัง ภะณันตุ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เตวา จะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สะมันตา จักกะวาเลสุ อัตรา กัจฉันตุ เทวะตา สัทธัมมัง มุนิราชะสสะ สุณันตุ สักกะโมคคัตตัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโมเม สัพพะพุทธานัง ปะติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร สุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโร ปุริสะสะโภ สุมะโน สุมะโน ธีโร เรวะโต รัตถิวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมาทัสสี จะนุตตะโม ปะทุมโม โลกะปะโชโต นะระโท วะระสะระถิ ปะทุมโม ตะโร สัตตะสะโร สุเมโธ อัคคะปุคคะโล สุจะโต สัพพะโร โภ ปิยะทัสสี กะระสัพโภ อัฏฐทัสสี กะรุณิโก ธัมมะทัสสี ตะโมนุตโต สิทธัตโถ อัสสะโม โลเก ติสโส จะ วะระหัง วะโร ปุสโส จะ วะระโท พุทโธ วิปัสสิ จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะโภ สุขะทายะโก กะกุสันโธ สัตถาวาโห โกนาคมะโน ระณัญชโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐะวิสสติ สังขาตา อิเม พุทธะมะหิทธิกะ กะรุณากุณะสัมปันนา สัพพะโลกาภิปูชิตา เอเตนะ สัพพะลา พุทธา อุตตะมา อัคคะปุคคะลา เตปิ สังฆะคุณา อาสุง ปีติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐะวิสสติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐะวิสสติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปะนิ สัตตะสะหัสสานิ ทุคคะติง โส นะ คัจฉติ อัฏฐะวิสสติ พุทธะปะริตตัง สัมพุทเธ อัฏฐะวิสสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อัฏฐะเรนะ นะมามิหัง นะมะกาลานุภาเวนะ หันตั๋ว สัพเพ อุปัททะเว อะเนกา อัตตะ ปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะ ปัญญาสัญจะ จตุวิสสติ สะหัสสะเก ทะสะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อัฏฐะเรนะ นะมามิหัง นะมะกาลานุภาเวนะ หันตั๋ว สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัฏฐะจัตตาริสะสะหัสสะเก วิสสติ สัตตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อัฏฐะเรนะ นะมามิหัง นะมะกาลานุภาเวนะ หันตั๋ว สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สะวากขาตัสเสวะ เตนิทะ นะโม มหาสังฆัสสะปิ วิสุทธะสีลาทิฏฐิโน นะโม โอมัตตยารัตถัสสะ รัตนัตตยัสสะ สาธุกัง นะโม โอมาคติตัสสะ ตัสสะวัตถุตยัสสะปิ นะโมกะลาปะภาเวนะ วิคัจฉันตุ อุปัททวา นะโมกะลานุภาเวนะ สุวัตถิโหนตุ สัพพะทา นะโม ตัสสะ เตเชนะ วิธิมิ โหมิ เตจะวา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสียัง วิ หะปัตตะ เนมิกะตะเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ นะเว เม ภิกขะเว อันตะ ปัพพะจิเตนะ นะ เสวิตัพพะโย จะยัง กาเมสุ กามาสุขัลลิกานุโยโค หิโน คัมโม ปุถุชชะนิโก อะนะริโย อะนัตถะสันนิโต ติ เต ภิกขะเว อุโภ อันเต อะนุปะคัมมา มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตันติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะ ทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิ จัง นะ ละภะติ ตัมปิ ทุกขัง สังขิเตนะ ปัจจุปาทานะขันธา อิทังโข ปะนะ ภิกขะเว ทุกขะสมุทัยโย อะริยสัจจัง ยายัง ตัณหา โพโนภาวิกา นันทิราคะสหคตา ตัตตะตัตราภินันทินี เสยยะทิทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยสัจจัง โย ตัสสะเยวะ อเสสะวิราคะนิโรโธ จาโค ปะฏินิสสะโค มุตติ อะนาลิโย อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรธคามินี ปะฏิปะทา อะริยสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขัง สมุทัยโย อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุท ทปาทิ ญาณัง อุทปาทิ ปัญ ญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขเว ปุพเพ อนานุสสุ เตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิตัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกะตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกะตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิตัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิตัง ทุกขนิโรธ คามินี ปฏิปทา อริยสัจจัง ภาวิ ตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตุ สุ อริยสัจเจสุ เอวันติ ปาริวัตตัง ทวาทัสสะการัง ยถาภูตัง ญาณทัสสะนัง นะสุวิสุทธัง อโหสิ เนวะ ตวาหัง ภิกขเว ทันเทวะเก โลเก มะเกสะ พรหมะเกสะ สมณะพราหมณียา ปัจจยะ สัทเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจยาสิง ยะโต จะ โข เม ภิกขเว อิ เมสุ จตุสุ อริยสัจเจสุ เอวันติ ปาริวัตตัง ทวาทัสสะการัง ยถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ อัฏฐาหัง ภิกขเว สัทเทวะเก โลเก สะ นรเก สะ พรหมเก สะ สมณะพราหม ณียา ปัจจยะ สัทเทวะมนุสสายะ อนุตตรัง สัมมา สัมโพธิง อภิสัมพุทโธ ปัจจยาสิง ญาณัญจะ ปะนะเม นัง อุทปาทิ อาปุปปาเม วิมุตติ อา ยะมันติมา ชาติ นัตถิ ทานิ ภะโวติ อิทะมะโวจะ ภะคะวา อัตตะมะนา ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสะมิงจะ ปะทา ยะการัสสะมิง มัญญะมะเน อะยัส สะมันโต โกฏัญญัสสะ วิระชัง วิตะมารัง ธัมมะจักขุง อุทปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ภะว วัตติ เตจะ ภะคะวะตา มาจักเก ภุมมา เทวา สัต ถะ มะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณะสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเณนะวา มะเณนะวา เทเวนะวา มาเรนะวา พราหมุนาวา เกนะจิมา โลกัสสมินติ ภุมมานัง เท วานัง สัทธัง สุตวา จตุมหาราชิเก เทวา สัท ถะมะนุสสาเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวะติงสา เทวา สัทธะมะนุสสาเวสุง ตาวะติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา นิมมิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานารถี เทวา สัทธะมะนุสสาเวสุง นิมมานารถีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวาสวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวาสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธะ มะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติ วัตติยัง สะมะเณนะวา มะเณนะวา เทเวนะวา มาเรนะวา พราหมุนาวา เกนะ จิวา โลกัสสมินติ ติหะ เตนะ คาเณนะ เตหะ มะหุเตนะ ยาวะ พรหมโลกา สัตโต อาภุกาจิ อายัญจะ ทะสะสะหัสสี โลกะ ธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ โอระโร โอปาโส โลเก ปาตุระโหสิ อะติกัมเมวะ เทวานัง เทวา นุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเยสิ อัญญาสิ วัตตะโพ โกฏัญโญ อัญญาสิ วัตตะโพ โกฏัญโญติ อิติ อิตัง อายัสสะมันโต โกฏัญญาสะ อัญญา โกฏัญโญ ทะเวนะมัง อโหสิติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง อะเสวะนา จะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูชาจะ ปูชะนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโสจะ ปุพเพ สัมมาปะณิธิจะ เอตัมมังคะละมุตตะมัง ปะหุสัจจัญจะ สิปัญจะ วินะโย สุสิกขิโต สุภาษิตาจะ ยาวาจา เอตัมมัง คะละมุตตะมัง มาตา ปิตุอุปะทานัง ปุตตะรา สังคะโห อนาหุราจะกัมมันตา เอตัมมัง คะละมุตตะมัง ทานัญ จะ ธัมมาจาริยัญจะ ญาตะกานัญจะ สังคะโห อนวัชชานิ กัมมานิ เอตัมมังคะละมุตตะมัง อาระติ วิระติ ปะปะมัชชะปานาจะ สัญญโม อัปปะมาโท ธัมเมสุ เอตัมมังคะละมุตตะมัง คาระโวจะ นิวาโตจะ สันตุตถิจะ กะตัญญุตะกาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติจะ โสวะจะ สะตา สะมะณานัญจะ ทัสสะนัง กาเลนะ ธัมมัสสะกัจจา เอตัมมังคะละมุตตะมัง ตะโปจะ พรหมจาริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยาจะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะนะ กัมปะติ อโสกัง วิระจัง เขมัง เอตัมมัง คะละมุตตะมัง เอตาทิสานิ กัตวานะ สัพพะธัมมะปะระจิตตา สัพพะสะโสตถิง กัจฉันติ ตันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัม มา สะระเต สัตถา เท วะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะ ปุคคะลา เอ สะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ มหากะรุ ณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหนตุเต ยะมังคะลัง จะยันโต โพธิยา มูเล สักยานันทะติ วัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยาสุ ชยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวี ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุจิตตัง บรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ทักขิณา ปะทักขิณานิ กัตวา ละลัมปันตะเต ปะทักขิเณ ตุนิมิตตัง อะวะมังคะลัญจะ โย จะ ปะนะโภ สะกุณัสสะ สัตโธ ปะปะกะโห สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ ปะนะโภ สะกุณัสสะ สัตโธ ปะปะกะโห สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย โภ สะกุณัสสะ สัตโธ ปะปะกะโห สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ หัตถิอุณณัสสะ วิจโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตะตายะ ตัง สังฆานิ เต ปะริ ปะริปาโจ ราจันตันเต อะมะนุสเส ภะวะเก อะยักเข นาเก วิเส ปุตเต อะกะละมะระเณนะ จะ สะมา มะมะระณะ มุตโต ระเปตวะ กะละมะริตัง ตัสเสวะ อะนุภาเวนะ โหนตุ เตโว สุขี สัตตา สุทธะสีลัง สะมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อะนุภาเวนะ โหนตุ เตโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ธาระณัง วัจานัง อะรุง ปะเรสัง เตสะนา สุตวา ตัสสะ อายุ ปะวะทันติ สักกัตวา พุทธะ รัตตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา สันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมะรัตตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลา อุปะสะมานัง ธัมมะเตเชนะ โสตถินา สันตุ ปัททวา สัพเพ พยา อุปะสะเมนตุ เต สักกัตวา สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเชนะ โสตถินา สันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต เปจัจจัง เทวะมะนุสสานัง กะตุกัง ทิฏฐิกัง ระสัง อะมิรัง ละวะนัญเจวะ สัพพะเปียธิ วินาสสันตุ เอกะทะวิติ จตุปัญจะสะตะตา ทินนา ตถายะวะ ทุกขา วินาสสันตุ จีวิตานัง ทะทันตุ เต จีวิตานัง ทะทันตัสสะ อายุ วัณณัง สุขัง พะลัง จีวิตานานุภาเว ตุ เตโว สุขี สัตตา จีวิตานัง จะ โย ตัตวา โอสะถัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชจัง ธานะมุตตะมัง ตัสมา กัลยัง กัลยาณัง นิจจยัง สัมปะระยาณัง ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหนติ ปาณินา อิมินา จีวิตาเนนะ ตุมหัง กังขิง ภะเวสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ตะทา สิกะกัจจัง สีละว วันเตสุ ทาเนสุ ทานา ทานัง วรัง ทัตวา จีวิตานัง มหาผลัง เอวัง มหิทธิกา เทสายะทิฏฐัง ปุญญสัมปทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กตปุญญทันเต อติ อุทธัสสะวิชโย นิฏฐิโต พุทโธ มังคละสัมภุโต สัมภุโต เทพะพุตตโม พุทธมังคละมาคัมมะ สัพพะทุกขา ปะมุญจะเต ธัมโม มังคละสัมภุโต คัมภีโร ทุฏฐโส อนุ ธัมมะมังคละมาคัมมะ สัพพะภยา มุญจะเต สังโฆ มังคละสัมภุโต ทักขิเณยโย อนุตตโร สังฆมังคละมาคัมมะ สัพพะโรคา ปะมุญจะเต ปัญจะมาเร จิโน นาโถ ภัตโต สัมโพธิมุตตมัง จตุสัจจัง ปกาเสสิ ธัมมจักขัง ปวัตตะเย เอเตนะ สัจจวาเจนะ โหตุ เม ชยมังคลัง ปัญจะมาเร นาโถ ภัตโต สัมโพธิมุตตมัง จตุสัจจัง ปกาเสสิ ธัมมจักขัง ปวัตตะเย เอเตนะ สัจจวาเจนะ โหตุ เม ชยมังคลัง ปัญจะมาเร จิโน นาโถ ภัตโต สัมโพธิมุตตมัง จตุสัจจัง ปกาเสสิ ธัมมจักขัง ปวัตตะเย เอเตนะ สัจจวาเจนะ โหตุ เม ชยมังคลัง ทุกขัพพัตตา จะ นิททุกขา ภยัพพัตตา จะ นิพพยา โสกัพพัตตา จะ นิโสกา โหนตุ สัพเพ เอตตาวตา จะ อัมเหหิ สัมภะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภะวะนาภิระตา โหนตุ คัจฉันตุ เทวะตาคตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง บันทามิ สัพพะโส สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเทสะนา สุขา สังฆัสสะ สามัคคี สะมัคคานัง ตะโป สุโข ขัตติโย เสฏโฐ จะเน ตัสมิง เจ โค ตะปะติชายิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส ติ วา ตัปปะติ อาทิจโจ รัตติมาภาติ จันทิมา สันนัทโธ ขัตติโย ตะปะติ พราหมะโณ อะถะ สัพพะมะโหรัตตัง พุทโธ ตะปะติ เตชะสา อาโรคยะ ปะระมา ลาภา สันตุฏฐิ ปะระมัง ธะนัง วิสสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง ต่อไปเจริญจิตภาวนาและแผ่เมตตาพอสมควรเน่อ อวิทูเร ภูตา วา สัมภะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตา ตา นะ ปะโร ปะรัง นิกรุปเปถะ นาทิมัญเญถะ กะถาจินัง กิญจิ สัญญา นัญญะมัญญะสะ ทุกขะมิสยา มาตา ยะถานิยัง ปุตตัง อายุสะ เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะ ภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มะนะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ เวรัง อัสสะปะตัง ทิฏฐัญจะรัง นิสสินโน วะ สะยาโน วะ ยาวัตตัสสะ วิคะตะมิโท เอตัง สะติง อะทิฏฐายะ พะมะ จานุปะกัมมะ สีละวะทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเกทัง นะหิ จาตุ กัพพะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง นิพ พานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง กิญจิ กุ สะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภอนโต เย เทวา อะธิกะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว วันทามิ พุทธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ คารุโอปัชฌาอาจาริโย สัพพัง เม โท สัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โท สัง ขะมะถะ เม ภันเต วันทามิ อาระเม ปัฏฐสีมายัง สัพพัง เม โท สัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพัฏฐาเน สุปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สะกาลัง สัทธานาคะโลเก เทวะโลเก พรหมโลเก จัมโภ เทเป ลังกาเทเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุราสิติสหัสเส ธัมมะขันเธ สัพเพ สัมภาระ เจติยัง อะหัง วันทามิ สัพพะโส ต่อไปเฮาวันตาอดีตเจ้าอาวาสวัดสันกะยอม ครูบาอาจ๋ารย์ทุกรูป และหลวงพ่อพระครูภาควิหารกิจ วันทามิ ภันเต สัพพัง อะปะระธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะ ทาตัพพัง สาธุ สาธุ อะนุโมทามิ วันทามิ ภันเต สัพ พัง อะปะระธัง ขะ มะถะ เม ภันเต มะยะ กะตัง ปุญญัง นานุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ ธุ อะนุโมทา มิ ปุญญัง โว อะนุโมทามิ อายุ วัณโณ สุขัง พะลัง ขอถวายความนับถือพระสงฆ์ทุกรูป ขอเจริญพรท่านสาธุชน ป้อออกแม่ออกคณะศรัทธาตังหลาย วันนี้พระสงฆ์มาเข้ากรรมยถาสันติทกรรมวันแรก ซึ่งจะได้มาประพฤติปฏิบัติธรรมต๋ามธรรมเนียม ขอชี้แจงพระสงฆ์ทุกรูป วันนี้พระสงฆ์ตี้ได้รับอาราธนามาเข้ากรรมยถาสันติทกรรมนะ ซึ่งกำเดียวจะได้อธิษฐานเข้ากรรม สำหรับท่านที่จะนอนตี้นี่ ก็อธิษฐานต๋ามครูบาเนาะ ครูบาจะได้นำ แล้วก็ธุดงควัตร 13 องค์ใดจะถือข้อใด เป๋นต้นว่าถือบิณฑบาตเป๋นวัตร ฉันมื้อเดียวเป๋นวัตร ฉันในบาตรเป๋นวัตร แล้วก็จะนุ่งห่มผ้าบังสุกุล จะนุ่งห่มผ้าสามผืน หรือว่าจะบ่นอนเป๋นวัตรนะ เนสัชชิกังคะธุดงค์ แต่ถือเอายถาสันติทกรรมเป๋นหลักนะ เป๋นหลัก อันนี้ก็องค์ใดตี้จะเข้ายถาสันติทกรรมก็อธิษฐาน ก๋านเข้ายถาสันติทกรรมนั้นก็คืออยู่ต๋ามตี้เปิ้นจัดหื้ออย่างใด เปิ้นจัดหื้อนอนตี้ไหนนะ นอนตี้ไหนอย่างใดก็นอนไปต๋ามตี้เปิ้นจัดหื้อนะ อันนี้เป๋นยถาสันติทกรรมนะ เปิ้นอาสนะ เสนาสนะใดตี้เปิ้นจัดหื้อก็อยู่ในตี้เสนาสนะนั้นนะ เพราะว่าก๋านเข้ากรรมในครั้งนี้ เฮาบ่ได้เข้ารุกขมูล บ่ได้อยู่โคนไม้นะ แล้วก็บ่ได้อยู่ก๋างแจ้ง แต่เฮาอยู่ต๋ามตี้เปิ้นจัดหื้อนะ ตางวัดเปิ้นจัดหื้ออย่างใด เฮาก็นอนต๋ามตี้เปิ้นจัดหื้อ อันนี้ก็เดี๋ยวจะได้นิมนต์ท่านครูบาได้นำองค์ตี้จะอธิษฐานเข้ากรรมในวันนี้ สำหรับก๋านเข้ากรรมนั้น เฮาต้องอยู่ในต๋ามตี้เปิ้นจัดหื้อ ถ้าเฮาหนีไปนอนห้อง ไปนอนตี้อื่นนั้น กรรมอันนี้ก็ขาดนะ กรรมอันนี้ก็ขาดไป แล้วคนตี้อยู่ในยถาสันติทกรรมนั้น ต้องรักษาอรุณนะ รักษาอรุณอย่างเดียว คือต้องสว่างอยู่ในตี้วัดสังขยอมตี้นี่เหมือนกับเข้าพรรษา ถ้าไปสว่างตังนอกนี่ก็บ่ได้ละนะ ก๋านอธิษฐานนั้นก็อุด แต่ถ้าเฮาจะออกไปตังนอกก็เก็บวัตรนะ วัตรตังคลิปนะ เก็บวัตร อันนี้ก็เดี๋ยวนิมนต์ครูบาเนาะ อ๋อ บึด ครูบาว่าเอาพร้อมกั๋น ใผจะได้นอนบ่นอนก็ได้อธิษฐานพร้อมกั๋น รวมกั๋นกำ แล้วเมื่อเจ๊าก็กี่โมง ตี 4 ตี 4 4 โมงเกิ่งอะ 4 โมงเกิ่งจักระฆัง 5 โมงสวด แล้วก็ต๋อนเย็น 6 โมงเนาะ ผมก็ว่าศรัทธาเปิ้นมาร่วมตวยเนี่ย เฮาน่าจะทำวัตรเย็นหื้อ เอาหนังสือแจกหื้อเปิ้น เมื่อเจ๊าตุ๊เจ้าสวดมนต์ เมื่อแลงทำวัตรตวยศรัทธา อี้เปิ้นจะได้มีส่วนร่วม เอาหนังสือแจกหื้อศรัทธาอี้นะ ต้านพระครูปลัดเนาะ เอาหนังสือทำแจก มีหนังสือมีอยู่แล้วเนาะ ทำวัตรเย็นนี่นะ แล้วก็ศรัทธาปี้น้องวันพูกนี้มาทำวัตรเย็นกับตุ๊เจ้าเนาะ เปิ้นจะเอาหนังสือแจกหื้อมาทำวัตรเย็นตวยกั๋น 6 โมงเริ่มต๋อนเย็น ทำวัตรเย็นตวยกั๋น ถ้าตุ๊เจ้ามาสวด มาฟังตุ๊เจ้าสวดบ่ดายนี่มันก็จะก้านะ ตั้งวันพูกไปทำวัตรเย็นนะ ทำวัตรเย็น ตุ๊เจ้ามาก็มาทำวัตรเย็น จะแปลก็ได้ เฮาก็เอาเฉพาะทำวัตรเย็นก็ได้นะ ตึกทำวัตรเย็น แล้วก็หยาดน้ำอิมินาอย่างเงี้ย แล้วก็นั่งสมาธิ แล้วก็เมื่อเจ๊าก็บ่ต้องไปเปิดเครื่องดัง เอาเฉพาะในนี่นะ เมื่อคืนก็เหมือนกั๋น เพราะว่าบ่าเดี่ยวนี้บ้านเมืองมันเจริญขึ้น บ้านถี่ตี้เต็ม มันเป๋นบ้านจัดสรรนะ คนร้องเรียนเยอะ ปอยหลวงเนี่ยร้องเรียนทุกปอยหลวง บ้านนอกกับปอยหลวง บ้านนอก บ้านนา ปู้นา ต๋ำบลอื่น ร้องเรียนหมดอะ แล้วก็ตี้โดนร้องเรียนมาใหม่ๆ นี่ก็คือ เปิดสายต๋าพระเจ้า ตี 4 ตี 5 เนี่ย จุดพลุ เปิ้นร้องเรียนมานักขนาดนะ ตี้จริงก๋านเปิดสายต๋าพระเจ้าจุดพลุตี 5 เนี่ย บ่เกยมีเลย แต่ก่อนนี่บ่มี มามีมาทีหลังเนี่ย เฮาก็บ่ใค่หันตวย เปิดสายต๋าพระเจ้าตี 5 แล้วก็จุดพลุดัง แล้วทีนี้มันบ่าเดี่ยวนี้มันบ่ใจ้ศรัทธาเฮาอย่างเดียว บ่ใจ้ปี้น้องสังขยอมเดิม บ่ใจ้อะ เนี่ยมันไปตี้ไหนบ่ฮู้อะ ร้อยแปดปันเก้า ฝรั่งมังค่า ทุกชาติทุกภาษามาอยู่ เปิ้นก่ำลังหลับนอน ตึ้ม สะดุ้งตื่น โดนแจ้งละ นะ โดนแจ้งแล้วเขาก็แจ้งมา โทรมา มาด่าพ่อง มาหยังพ่อง แล้วทีนี้ก็ร้องเรียนขึ้นมา นะ ด่าพ่องว่าหื้อเสียหายๆ นะ ร้องเรียนก็ขึ้นมา นะ ก็เลยอยากจะอู้ตุ๊เจ้าตังหลายตวยว่าถ้ามีงานพุทธาภิเษกเนี่ย ต๋อนเจ๊าเนี่ย ตี 5 ขอจะไปจุดพลุเต๊อะ นะ อันนี้เป๋นจริงนะ เรื่องจริง บ้านเมืองมันเปลี่ยนแปลงไปละ บ่าเดี่ยวเนี่ย มันบ่เหมือนแต่ก่อน อย่างเฮาจะทำวัตรเมื่อเจ๊าตี 5 เนาะ เฮาก็บ่ต้องไปออกไมค์ไก๋ เอาต๋ำในเฮานี่ก็ปอละ จาวบ้านก็จะรำคาญ บ่าเดี่ยวนี้คนฮักก็มี คนจังก็มีหรอก มันบ่ใจ้ก้าศาสนาพุทธอย่างเดียวเนี่ย นะ อันนี้ก็ขอแจ้งปี้น้องศรัทธาและก็ต้านพระสงฆ์ตังหลาย วันพรุ่งนี้ 6 โมง มาก่อน 6 โมง กิ๋นข้าวแลงแล้วก็มาทำ อัน ก็เดี๋ยว ถ้าเอาฟังเตสน์แล้วอย่างแล้ว ขอนิมนต์นะครับ รวมกั๋นนี่แหมกำ สัมปทานวัตรแล้ว ก็ภาวนาแหมสักหน้อยแล้วก็ค่อยพักกั๋น เพราะมันเป๋นเรื่องของเฮาตี้เฮาจะได้อู้กั๋น ตกลงกั๋น บ่ได้เกี่ยวกับศรัทธา เรื่องก๋านเข้ากรรมนี้ ศรัทธามาอุปัฏฐากพระธรรม แต่ก๋านประพฤติปฏิบัติวัตรเป๋นของหน้าตี้ของพระภิกษุสามเณรนะครับ ถ้าอย่างใดก็คือสัญญาณระฆัง หลังจากตี้เตสน์แล้วก็จะได้รวมตั๋วกั๋นแหมกำ สัมปทานวัตร เออ ใหญ่สัส สุมา คิดเอง เออ วันนี้ โอ้ วันนี้ เออ มึงมานั่งนี่ ก็ไม่ตอบก็ว่าไปเลยนะ ปิดไมค์ เก็บประกาศเก็บผ้าเหรอ เก็บอย่างเนี้ย ปลูกไว้อย่างกันเนี้ย ปลูกไว้แบบเนี่ย มาถ้าเก็บ ไปเติมอย่างนี้ ไปที่นั่งสูง เออ นั่น เนี่ยนะ น้อมถวายความเคารพครูบาอาจารย์พระมหาเถระด้วยความเคารพทุกรูปนะครับ เจริญพรแหมรอบเน่อ ป้อแม่ศรัทธานาบุญ ต้านพุทธศาสนิกเมธีตังหลาย ครูบาอาจารย์ได้สวดมนต์แลงเป๋นตี้เรียบร้อย สาธยายมนต์เป๋นตี้เรียบร้อยละ ต๋อนนี้ไปสักครู่นึ่ง เฮาจะได้สดับพระธรรมเตสนา ค่ำคืนแรก อันนี้แสดงธรรมโดยหลวงป้อต้านพระครูวินัยสารโสภิต เจ้าคณะตำบลสันทรายน้อย สันพระเนตร วัดสันสรี จักได้มาแสดงพระธรรมเตสนา หื้อแก่บรรดาญาติโยมศรัทธานาบุญหมู่เฮาตังหลายได้ฟังกั๋น ญาติโยมตี้อยู่ตังหลัง ขอเข้ามานั่งเก้าอี้ตังหน้านี่เน่อ ญาติโยมตี้อยู่ตังในตังหลังปู๊นน่ะ มาเน่อ ตังหลังปู๊นยุงนัก ถ้าใผนั่งหลังจะเป๋นไข้เลือดออก ขอมานั่งตังหน้า มานั่งตังหน้าเก้าอี้ตังใน หื้อมันเต๋มเน่อญาติโยมเน่อ เพราะว่า เวลาครูบาอาจ๋ารย์องค์เตสน์เปิ้นได้ขึ้นธรรมาสน์ ญาติโยมจะได้ฟังธรรมทีๆ ญาติโยมจะได้ตั้งใจ๋ฟังดีๆ แล้วก็จะได้เข้าใจ๋ในเนื้อหาธรรม หากว่าไปนั่งตังนอกตังไก๋ สิ่งสำคัญคือจะเหงาหลับ คอจะพับ ญาติโยมตังหลาย ถ้าอยู่ใก้องค์เตสน์ จะได้เยงผ่อหน้าองค์เตสน์ หายไข้หลับทันที วันนี้ขออนุโมทนาเจ้าภาพกัณฑ์เตสน์ พร้อมกับได้นำปัจจัยและเครื่องไทยธรรมตังหลายมาน้อมถวายเป๋นคืนแรก ขออนุโมทนาคณะศรัทธาบ้านสันทรายเงิน ตลอดจ๋นเถิงญาติโยมศรัทธา ท่านสาธุชนทุกคนทุกท่าน ตี้ได้รวบรวมปัจจัยทุกหลังคาเฮือน บ่ว่าบาสกบาสิกา หนุ่มก๋ำจายญิง รวมปัจจัยต้นตี้ได้ตั้งจักได้ถวายสมทบในโครงการปฏิบัติธรรมวันนี้ค่ำคืนแรก เป๋นจ๋ำนวน 6,010 บาท 6010 อนุโมทนาเน่อ ปี้น้องศรัทธาจะเติมหื้อมัน 6,900 ก็ได้เน่อ แหม 800 บ่ได้ สาธุชนตังหลาย สักครู่นึ่งจักได้ฟังพระธรรมเตสนาในค่ำคืนแรก เฮาจะได้ฟังเตสน์พร้อมกั๋นจ๋ำนวนสามคืนตวยกั๋น คืนนี้เป๋นคืนแรก และเป๋นคืนตี้ครูบาอาจ๋ารย์ได้อธิษฐาน ได้เข้ากรรมเป๋นคืนแรกต๋ามฮีตฮอย จะหันได้ว่าฮีตฮอยจากฮีตฮอยประเพณีก๋านปฏิบัติธรรมหรือว่าเข้ากรรมนี่แผกกั๋นไปหลายประก๋านโดยพื้นที่ อาตมาภาพอยู่ป่าซางละปูน ใก้วัดพระบาทตากผ้า ละปูนนี่เปิ้นเข้ากรรมทุกตำบล ทุกอำเภอ ญาติโยม ละปูนนะ เข้ากรรมทุกอำเภอ ทุกตำบล โดยดำริของหลวงพ่อเจ้าหน้าจังหวัด แต่ว่าประเพณีรูปแบบจะแผกไปจากเจียงใหม่ เฮาลุกละปูนมาอยู่เจียงใหม่ได้ 2 คืนกับ 3 วัน งง ปุโธ ญาติโยม ละปูนเยียะหำยัง เจียงใหม่เยียะหำยัง ดังนั้นประเพณีมันคล้ายกั๋น แล้วก็มันบ่เหมือนกั๋นนะ ทีนี้ในขณะเดียวกั๋น อาตมาภาพมาศึกษา แล้วก็มาแลกเปลี่ยนเฮียนฮู้ว่า อ๋อ ละปูนเปิ้นเยียะจานั้น เจียงใหม่เยียะจานี้ ถึงแม้ว่ามันบ่เหมือนกั๋น แต่ก็ยอมรับ แตกต่าง เราไม่แตกแยก แตกต่างได้แต่เฮาบ่แตกแยก ญาติโยม เพราะครูบาอาจ๋ารย์ตังหลาย ญาติโยมจะหันได้ว่า ดำรงตนในพระพุทธศาสนานี้ แม้นว่าจะอยู่ต่างถิ่นต่างตี้กั๋น แต่เมื่อเวลามาผสมจุมนุมมาปะกั๋นแล้ว จะได้ม่วนกั๋น ได้ไหว้ได้สา ได้อู้จ๋ากั๋น แล้วก็เป๋นอันนึ่งอันเดียวกั๋น ดังนั้นญาติโยมสาธุชนก็เหมือนกั๋น บ่ว่าจะอยู่ตี้ไหน อย่างอาตมาภาพลุกละปูนมาได้ 3 วัน เถิงวันนี้ 2 วันละ อาตมาภาพก็ค่อนข้างตี้จะเข้าใจ๋ในรูปแบบของก๋านเข้ากรรมของตางเจียงใหม่ แล้วก็ทราบมาว่าวัดสันขยอมตี้นี่เป๋นครั้งแรกในก๋านเข้ากรรม เป๋นครั้งแรก ตางละปูนนี่แจ้งหื้อญาติโยมได้ทราบเบื้องต้นก่อนว่า เปิ้นจะเปลี่ยนกั๋นเป๋นปี๋ละวัด ปี๋ละวัดภายในตำบล ปี๋ละวัด วัด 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 ฉะนั้นตำบลของอาตมาภาพก็แล้วไปว่าวันซืนนี้ละ ตำบลแม่แรงใหญ่ตี้สุดในอำเภอป่าซาง ได้ 1,800,000 บาท 7 คืน 8 วัน เพราะเป๋นตำบลใหญ่ ได้ล้านกับ 8 แสน ดังนั้น อันนี้ยกตั๋วอย่างนะ เฮาจะมาขู่สันขยอมนะ เฮาจะมาขู่ว่าต้องได้ล้านอย่างเปิ้นนะ เพราะเป๋นงานหน้าหมู่ญาติโยม เป๋นงานหน้าหมู่ เปิดโอกาสหื้อญาติโยมมากิ๋นมาตานกั๋นต๋ามอัธยาศัย ดังนั้นแต่ละค่ำแต่ละคืนก็ได้มาฟังเตสน์มาไห้มาฮอมกั๋นอย่างนี้เนาะญาติโยมเนาะ มาเจ๊าก็จะได้ ใผจะมาสวดมนต์กับครูบาอาจ๋ารย์ก็มาได้เน่อ แล้วก็มาสืบจะต๋ามาใส่บาตรได้นะครับ ดังนั้นปี้น้องศรัทธาตังหลาย 6 โมงครึ่งต๋อนเจ๊า จะมาฮ่วมกั๋นใส่บาตรเน่อ ใผจะมาสูตรโยโกฮ้องสาธยายมนตราภาวนารับอรุณกับครูบาอาจ๋ารย์สังฆะก็มาได้ ตี 4 สัญญาณระฆังจะดังขึ้นเน่อ ตี 4 เกิ่ง ตี 5 ก็จะได้เริ่มสวดมนต์กั๋นละ ใผจะมาหนาวตวยกั๋นก็มาได้ คะแนนจะไม่มาบ่ได้ จี่ข้าวตวย แป๋งข้าวหนุกงามาตวย เผาข้าวหลามมาตวยเน่อ ญาติโยมเน่อ ม่วนงานฉันแล้ว บรรยากาศของงานเข้ากรรมนี่มันม่วน ญาติโยม เมินไหน แล้งไหน ปี๋ไหน เฮาจะมาผสมจุ่มสามัคคีกั๋นอี้เป๋นเตื้อ เพราะว่างานสามัคคีนี้มันดี ญาติโยม จะหันได้ว่าสังขยอมเฮานี้ได้ฮับความเมตต๋าจากพระมหาเถระครูบาอาจ๋ารย์เจ้าหลายต๋นหลายวัด โดยเฉพาะในต๋ำบลและต่างต๋ำบล ศรัทธาญาติโยมก็มาร่วมกิ๋นร่วมตาน อาตมาภาพมาหันรายจื้อว่า โอ้ มีเจ้าภาพเจ้าศรัทธาบ้านจัดสรร เปิ้นก็มา เป๋นเก๊าเป๋นก๋าน นี่เป๋นสิ่งตี้น่าปลื้มและอนุโมทนา ดังตี้เกล้ากระผมอาตมาภาพได้แจ้งไปเมื่อเบื้องต้นนะครับ ตลอดระยะเวลาก๋านเข้ากรรมตี้วัดสันขยอมนี้ ชี้หันว่ามีก๋านถ่ายทอดสด ขอเปลี่ยนไมค์กั๋นเน่อ มีก๋านถ่ายทอดสดออกทางเฟซบุ๊ก แล้วก็ทางสถานีวิทยุคลื่น 104.50 วัดฝายหิน มช. เจียงใหม่ โดยเมตตานุเคราะห์ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี และท่านเจ้าอาวาสวัดฝายหิน เพราะท่านอาจารย์พระครูปลัดกิตติพงศ์ ท่านเป๋นดีเจ เป๋นนักจัดรายการวิทยุหลากหลายมากมายสถานี ดังนั้นก็เป๋นโอกาสดีตี้ทางท่าน ผอ. ได้อนุเคราะห์และได้เมตตา หื้อพระเจ้าหน้าที่ได้มาตั้งสดกระจายภาพและเสียงตลอดทั้งคืนทั้งวันเน่อญาติโยมเน่อ ดังตี้ได้แจ้งไปแล้ว วันนี้เจ้าภาพกัณฑ์เตสน์ก็คือคณะศรัทธาบ้านสันทรายเงินหมู่ตี้ 10 หมู่บ้านธนสาร บ้านจัดสรรทุกหมู่บ้านได้ร่วมกั๋นเป๋นเก๊าเป๋นกัณฑ์เจ้าภาพกัณฑ์เตสน์ในค่ำคืนวันนี้ค่ำคืนแรก อย่างเก่าเนาะ ไมค์เนาะ ญาติโยม อาตมาภาพขอแจ้งกำหนดการค่ำคืนวันนี้ตี้จะได้ฟังเตสน์ก่อนเน่อ เบื้องต้นนั้นจะได้จุดธูปเทียนปู๋จาพระรัตนตรัยเป๋นเบื้องต้นก่อน จากนั้นจะได้เจริญพรเรียนเชิญตั๋วแทนคณะศรัทธานึ่งท่านในก๋านจุดธูปเทียนเครื่องทองน้อย ปู๋จาคุณหลวงป้ออดีตเจ้าอาวาสวัดสันขยอมของเฮา และแหมท่านนึ่งจะได้เจริญพรเชิญได้เปิดกรวยถวายราชสักการะหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว เพราะคืนนี้เป๋นคืนแรก งานเข้ากรรมนี้เฮาได้จัดถวายเป๋นพระราชกุศลแด่พระองค์ท่านตวย จากนั้นจะได้เรียนเชิญคณะศรัทธาญาติโยมได้ยืนขึ้น และเพลงสรรเสริญพระบารมีจะดังขึ้น ญาติโยมก็ปากั๋นขับร้องเพลงสรรเสริญพระบารมีและน้อมเคารพ จากนั้นก็ได้นั่งเก้าอี้ต๋ามปกติ ต๋อนนี้ไปกราบอาราธนาหลวงป้อองค์เตศ ป้อท่านพระครูวินัยสารโสภิต องค์แสดงพระธรรมเตสนาค่ำคืนนี้ค่ำคืนแรก ได้ขึ้นธรรมาสน์ เพื่อตี้จักได้แสดงพระธรรมเตสนาแก่บรรดาคณะศรัทธาญาติโยม สาธุชนคนดีมีบุญตังหลายในค่ำคืนแรก กราบอาราธนาครับ กาเลนะ ธัมมัสสวนัง ก๋านอันเป๋นมงคลแห่งตี้เฮาต้านตังหลาย จักได้สดับพระธรรมเตสนา ได้มาเถิงแล้ว เบื้องต้นนี้เกล้าขอกราบอาราธนา หลวงป้อท่านพระครูพิพัฒน์ ศีลสังวร รองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล ได้จุดธูปเทียนปู๋จาพระรัตนตรัย นำคณะสงฆ์ นำคณะศรัทธา ได้ปู๋จาไฟไหว้พระ และกราบพระไตรรัตนผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ณ โอกาสบัดนี้ เจริญปอนญาติโยม ประนมมือเน่อ ญาติโยมกราบ กราบ กราบ ต่อไปขอกราบอาราธนา หลวงป้อท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม ได้จุดธูปเทียนเครื่องทองน้อย ปู๋จาคุณหลวงป้อท่านพระครูโอภาสวิหารกิจ อดีตเจ้าอาวาสวัดสันขยอมของเฮา ณ ตี้นี้ ด้วยความเคารพครับ ญาติโยมไหว้เน่อ ปู๋จาคุณหลวงป้อ อดีตตุ๊หลวง อดีตเจ้าอาวาสวัดเฮาเน่อ ลำดับต่อไป ขอเจริญพรเชิญผู้ช่วยมนตรี ดวงแก้ว ผู้ช่วยผู้ใหญ่บ้านหมู่ตี้ 10 ได้เปิดกรวยราชสักการะหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว ญาติโยมทุกคนทุกท่านได้ยืนขึ้นนะครับเน่อ เปิดเพลงสรรเสริญพระบารมี ต๋อนนี้ไปขอเรียนเชิญคุณป้อเชิดเกียรติ ชัยมั่น ได้ยกขันสามบนโต๊ะซ้ายมือเน่อคุณป้อเน่อ และเข้าถวายหน้าโต๊ะหมู่ปู๋จา เจิญคุณป้อเน่อ ป้อถือว่าเป๋นอุบาสกผู้พกความมุ่งมั่นในก๋านทำนุบำรุงพระพุทธศาสนา โดยเฉพาะวัดสันขยอมนี้ได้รับก๋านอุปถัมภ์อุปถากจากโยมพ่อและครอบครัวมาโดยตลอด เวลามีก๋านมีงาน โยมป้อได้ประสานศรัทธาบ่เกยขาด และบ่พลาดทุกงานของวัด ศรัทธาประนมมือเน่อ สาธุ และจะได้เจริญปอนเชิญคุณป้อเชิดเกียรติ ชัยมั่น ได้น้อมถวายขันดอกไม้มงคลห้าประก๋าน เรียกว่าขันศีล จักได้รับหลักประกันชีวิตห้าข้อ เพื่อนำไปต่ออายุ จักได้เพิ่มพูนความสุข ปลุกความเบิกบานในชีวิต ณ โอกาสบัดนี้ สาธุ เจิญโยมป้อนั่งต๋ามอัธยาศัยเน่อ ปิ๊กไปแล้วพูกเจ๊าโยมป้อเตียวดีแน่นอน วันนี้เจ็บหัวเข่าอยู่เนาะ วันพูกนี่หายแซ็บหมดอะ วันนี้มากิ๋นมาตานข้าวก่ำสังขยอม โมทนาโยมป้อเน่อ ป้ออาจ๋ารย์จะได้นำไหว้พระสมาทานเบญจศีลต๋ามลำดับเน่อ ครับ ลำดับนี้นะครับ เรียนเชิญพุทธศาสนิกชนทุกคนทุกท่านนะครับ กล่าวคำบูชาธูปเทียนดอกไม้ กล่าวคำบูชาพระรัตนตรัย กล่าวคำสมาทานเบญจศีลโดยพร้อมเพรียงกันนะครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 ยะมะหัง วะทามิ ตัง วะเทหิ อามะ ภันเต พุทธัง สะระณัง กัจฉามิ พุทธัง สะระณัง กัจฉามิ ธัมมัง สะระณัง กัจฉามิ ธัมมัง สะระณัง กัจฉามิ สังฆัง สะระณัง กัจฉามิ สังฆัง สะระณัง กัจฉามิ ทุติยัมปิ พุทธัง สะระณัง กัจฉามิ ทุติยัมปิ พุทธัง สะระณัง กัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง กัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง กัจฉามิ ทุติยัมปิ สังฆัง สะระณัง กัจฉามิ ทุติยัมปิ สังฆัง สะระณัง กัจฉามิ ต ติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 ต๋อนนี้ไปจะได้สดับพระธรรมเตสนาในค่ำคืนนี้เป๋นค่ำคืนแรก ขอเจริญพรเรียนเชิญคุณแม่จันฉาย ชัยมั่น ได้นอบน้อมกดสวิตช์ไฟส่องธรรม สวิตช์ไฟปู๋จาธรรมตังหน้าเน่อ โยมแม่จันฉาย ชัยมั่น มาเลยเน่อ โยมแม่เน่อ เป๋นตั๋วแทนคณะศรัทธาอุบาสกอุบาสิกา ในค่ำคืนแรกวันนี้ ญาติโยมพนมมือเน่อ ได้ร่วมกับคุณแม่จันฉาย ชัยมั่น ในก๋านปู๋จาพระธรรมเตสนา ในโอกาสบัดนี้ พ่อจันทร์จะได้อาราธนาธรรมต๋ามลำดับเน่อ พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจทา สันติทา สัตตะ คารชะ ขชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง เอาละ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันแรก ยกมือ 10 นิ้ว ขึ้นวางคิ้วก๋างเกศา อะหังวันตา ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แตบไตรไหว้สา ครูบามหาเถระทุกรูป ที่ได้มาร่วมในวันนี้ เพื่อได้มาสัจจะอธิษฐาน ยถาสันทิฏฐกรรม เป๋นตี้ก๋ำหนดสัจจะ ว่าจะเอาข้อใดเป๋นว่ามาเป๋นกรณีพิเศษ แล้ววันนี้ถ้าทั่วไปก็เหมือนกับเข้ามาเข้าคอร์สปฏิบัติธรรม 5 วัน วันนี้เป๋นวันแรก ศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋มาฟังน้ำฟังธรรม แล้วก็ได้รับอาราธนานิมนต์มาเตสนาธรรม เปิดเป๋นมาลัยโผดโลก โผดตึงคน โผดตึงเตวดา โผดตึงผีต๋ายเก่าเน่าเมิน เปื้อตี้เป๋นจุดนัดพบ เพราะว่าตังบ้านเฮาสันทราย ต๋ำบลสันทรายน้อย บ่ได้จัดนะ บ่ได้จัดแบบนี้ ก็ได้ปรึกษาหารือว่า จะทำจะอี้ดีก่อ ก็ดีหมดก่ะ เวลามาทำคุณงามความดี ศรัทธานัดกั๋นมานัดพบ มาใส่ปะรำผามเปียงก๋างเต็นท์ เป๋นจะเป๋นนะ ดูแล้วเรียบร้อยดี ตะกี้หลวงพ่อรองเจ้าคณะอำเภอวัดสันทรายมูล เปิ้นก็ได้มาเปิดเป๋นตี้เรียบร้อยแล้ว มาเถิงเปิ้นก็ทำวัตรเย็น นี่เป๋นก๋านตั้งสัจจะอธิษฐาน ว่าหื้อมันเข้มมันขลัง ว่านัดพบใผจะมาทำบุญ เหมือนกับเฮาเข้าไปตี้โสสานกรรมป่าจ๊า ตี้ว่าอยู่เป๋นลูกขมูลกา อันนี้ตี้มาย้ายมาตี้วัดสะดวกสบายดี บ่ล่ำจะมีใผจัด ตังละปูนนี่เปิ้นเป๋นกั๋น เปิ้นเอาแต๊ตะปู้นน่ะ ฟังโว้ตางปู้นเปิ้นเยียะกั๋นแต๊ อย่างโฆษกวันนี้เปิ้นก็ลูกละปูนมา แล้วเอาฮีตเอาฮอยมาผ่อ สิ่งใดตี้มันดี ศรัทธาญาติโยม ก็เอามาปฏิบัติ เหมือนกั๋นมาสัจจะอธิษฐาน ใจ๊ดงข้อนี้ เปิ้นจะฉันข้าวมื้อเดียว ฉันข้าวในบาตร แป๋งตี้เปิ้นแป๋งหื้อ แล้วก็นอนตี้เปิ้นจัดหื้ออยู่ง่าย กิ๋นง่าย ฉันง่าย และก็เป๋นโอกาสศรัทธาญาติโยม ได้มาทำบุญเป๋นมงคล ในวัดถูกต้อง ถูกต๋ามกฎหมาย ไม่มีก๋านหลอกลวง ให้เป๋นวัดถูกต้องต๋ามประเทศไทย กฎหมาย กฎบัญญัติแห่งกฎมหาเถรสมาคม ตึงแน่แน่นใจ๋ ซึ่งบางทีนั้นไปใส่บาตร อย่างข่าวบ่าเดี่ยวนี้ว่า ตุ๊เจ้าป๋อมแต๊บ่แต๊ก็บ่ฮู้ อันนี้ก็มีความสงสัย อันนี้ศรัทธาญาติโยมมาเต๊อะ เป๋นจุดนัดพบ ญาติตี้ล่วงลับไปก็ดี มาทำบุญ แล้วมาปฏิบัติธรรม แล้วก็มาไหว้พระ นบธรรม สวดมนต์ เป๋นจิตสมาธิ ตี้จริงก็ก๋านปฏิบัติธรรมนั้นก็คือ ศีล สมาธิ ปัญญา เพราะว่าเรียกว่าปฏิบัติธรรม ศรัทธาญาติโยมตังหลาย เฮามาฮักษาศีลก๋ายวาจ๋าเฮาเนี่ย มาสงบนุ่งขาวห่มขาวมาเนี่ย ตุ๊เจ้าเปิ้นก็เป๋นตี้อาก๋านตี้เรียบร้อย จะมาไหว้พระนบธรรม เปิ้นก็จะกล่าวสัจจะอธิษฐานเดียวหลังจากเตสน์เนี่ย ศรัทธาก็มาใจ๋มั่นฮักษากายวาจ๋าให้อยู่ในอารมณ์เดียว เช่น ศีล เฮาก็จะได้ฮักษากายวาจาให้บริสุทธิ์ เรียกว่าศีล ไม่ประพฤติล่วงด้วยกิเลสอย่างละเอียดอย่างหยาบกา เฮาก็ฮักษาศีลละ เฮาตั้งใจ๋มาดอก แม้แต่ว่าชั่วโมงเดียวก็ได้บุญละ แม้แต่มอกต๋าพับนี่ก็ได้บุญละเนาะ ฉะนั้นเฮามานี่ก็ถือโอกาสดีอนุโมทนาตุ๊เจ้าพระสงฆ์ตี้วัดสังขยอม ท่านพระครูสถิตธุราธร พร้อมได้ภิกขุสังฆสามเณรเถรน้อยวัดสังขยอม เป๋นสมณะศรัทธาเจ้าภาพกั๋นนึ่ง ปู๋จากั๋นเทศน์ และทั้งนอกจากนั้นก็ยังมีคณะศรัทธาทุกหลังคาเรือน หมู่ตี้ 10 บ้านสันทราย สันทรายเงิน หมู่บ้านธนสาร จัดสรรทุกหมู่อุปถัมภ์วัดสันขยอม หมายว่าจัดสรรแวดนี่ พัดมนต์แวดนี่บ้านจัดสรรเยอะ เยอะแยะมากมาย ต่างคนต่างหลั่งไหลก็เป๋นชุมชนตี้นี่ และนอกจากนั้นก็มีเจ้าภาพอาจารย์จรัญ นางสุนี สุภาสี พร้อมครอบครัว ก็ได้ปู๋จากัณฑ์เทศน์กั๋นวันนี้ ซึ่งเป๋นวันแรก จะใดจะดีอนุโมทนาสาธุกับศรัทธาญาติโยมตี้ได้มาปฏิบัติธรรมตี้วัดตี้นี่ ตะกี้เรียกว่าศีล ก๋านสำรวมก๋ายวาจ๋าหื้อบริสุทธิ์ จื้อว่าศีล บ่ประพฤติล่วงด้วยกิเลส กิเลสคือเครื่องเศร้าหมอง และเครื่องเศร้าหมองตี้บ่ดีตังหลาย ก็จื้อว่าศีล ศีลสมาธิคืออย่างใด สมาธิคือเพ่งใจ๋ไว้ในอารมณ์เดียวเนาะ เฮาก็ว่าอารมณ์เดียวนะ เฮาอยู่ในเต็นท์เนี่ย อยู่อารมณ์เดียว ตั้งใจ๋ฟังธรรม บ่มีโทสะโมหะอะหยังสักอย่าง นั่นน่ะ ไปอยู่ในนิวรณ์ตังห้า อันเป๋นเครื่องสกัดกั้นแห่งก๋านไปนิพพานตางตี้สงบ ก็คือว่าตางนิพพานนั้นเฮาจะต้องมีศีลเป๋นหลัก ศรัทธาญาติโยม เพราะว่าศีลเป๋นสะพาน เป๋นสะพานตี้เฮาจะก้าว ตี้จะย่างไป เตียวไป เป๋นศีลเนี่ย ถ้าบ่มีศีลหมดสิทธิ์ ฉะนั้นเฮาก็เหมือนกับเฮียนหนังสือจั๊นนึ่งจั๊นสองนะ หรือว่าจะเฮียนอ่านตั๋วไทยได้ต้อง กอไก่ขอไข่ อันเนี้ย กอไก่ขอไข่ หรือกะขะกะขะงะ เป๋นตั๋วตี้ตุ๊เจ้าพระนายเปิ้นก็ต้องเฮียนนี่ อย่างศรัทธาญาติโยมเฮาจะอ่านได้ก็ต้องกอไก่ขอไข่ขอขวด นี่เหมือนกั๋น ศีลสมาธิ สมาธิคือเพ่งใจ๋ไว้ในอารมณ์เดียวเนาะ ก็คืออยู่อย่างใดอะ ก็คือใจ๋บริสุทธิ์นะกะ ศรัทธาญาติโยม พระปัญญานี่ก็สำคัญ เมื่อมีศีลสมาธิปัญญา ปัญญานี่ก็คืออย่างใดอะ ก็คือความเฉลียวฉลาด ความทำทิฏฐิและความเห็นของเฮานะ ทุกวันนี้ต้องยอมรับความเป๋นจริง ชื่อว่าปัญญา ศีลสมาธิปัญญานี้แหละเรียกว่าปฏิบัติธรรม ปฏิบัติธรรมก็เนี่ย ศีลสมาธิปัญญานี่ เฮาได้มาสำรวมก๋ายวาจ๋าอยู่ในปรำผำเปียงเนี่ย อยู่ในอารมณ์เดียวเนี่ยก็สำรวมก๋ายวาจ๋าเฮาบ่ได้ว่าใผ ใจ๋ก็อยู่สงบ โยมศรัทธาญาติโยมทุกท่านตังหลาย ปฏิบัติธรรมได้อย่างนั้น สังเกตว่าใจ๋เฮาอย่างใด กึ๊ดอย่างใด จิตเป๋นนายกายเป๋นบ่าว จิตอย่างใด จิตเป๋นนายอย่างใด จิตก็คือเจ้านาย กายก็คือคนใจ๊เฮา ลูกพี่มันเป๋นอย่างใด ลูกน้องก็จะเป๋นอย่างอั้น ถ้าจิตดีกึ๊ดดี กายย่อมสดใส เปล่งปลั่ง มีออร่า อันนี้คือว่าจิตใจ๋มีออร่าใส บ่ต้องไปกิ๋นอาหารเสริมสักอย่าง ใจ๋นั้นสำคัญโยม ใจ๋ใส มีสตางค์ มีเงิน มีทอง แล้วก็มันจะเอาหยังมาหรอ เกียรติยศจื้อเสียง อันนี้ก็บุญนั่นแหละ ถ้าบุญเฮาก็ต้องมาเอาคนเดียว เนี่ย ทำในวัดตี้ถูกต้องต๋ามพระพุทธศาสนา ต๋ามกฎหมายแห่งกฎมหาเถรสมาคม ตี้อาตมาคิดนี่ว่าบ่ใจ้ว่าตุ๊เจ้าตี้อื่นบ่ดี บ่ใจ้นะ แต่ว่าบางทีศรัทธาญาติโยม หลวงพ่อ ไม่รู้ว่าพระจริงหรือว่าพระปลอม ปัจจุบันนี้ เอา ศรัทธาเฮาก็มานึก แต่ก็บ่ได้ว่านะ ปฏิบัติถูกต้องแล้วก็ต๋าม ทำไปต๋ามกฎหมายเนี่ย ชี้แจ้งเห็นชัดเห็นจริง ว่านี่ว่าถูกต้อง อันนั้นก็ นี่บ่ใจ้ว่าสกัดกั้นพระตี้เปิ้นจะสัญจรไปมา แต่ว่าญาติโยมเดี๋ยวนี้ลังเลสงสัยเพราะข่าวสารบ้านเมือง แต่จะใดจะดีก็แล้วแต่ศรัทธาญาติโยม โลกมันจะก้าวไปไหนถึงไหนก็แล้วแต่ สุดท้ายอยู่ตี้ใจ๋เฮากำหนด เนี่ยกำหนดเนี่ย พระภิกขุสามเณรเปิ้นจะมากำหนด กำหนดอย่างใด อธิษฐานกำหนดว่าอย่างใด กำหนดจะอยู่ตี้นี่ กำหนดจะนอนค่ำคืนนี้รุ่งอรุณ แล้วมาวันมีกิจธุระจ๋ำเป๋นต้องไป อันนี้ก็ได้ อันนั้นไปแก้ยังกฎหมายและศรัทธาญาติโยมตังหลาย อันนั้นเฮามาในวันเนี้ย หมายความว่าเปิ้นได้จัดตี้สืบโหราชะต๋าเป๋นมงคล มารวม ตุ๊เจ้าจะมารวมนี่บ่ใจ้ของง่ายศรัทธา ยิ่งปัจจุบันนี่ ก๋านงานกิจก็นักก็เยอะมากมาย ต่างคนต่างยิ่งเป๋นสมภารเจ้าวัดนี่เปิ้นจะมายาก อันนี้เจ้าวัด เจ้าอาวาสก็มาหลายรูปหลายต๋น และรองเจ้าอาวาส ผู้ช่วยเจ้าอาวาสก็มาหลายต๋น ต่างคนต่างมีความคิดความหันตี้จะสละตี้จะมานอน แทนตี้จะอยู่วัดสบาย แต่ว่าเพราะหยัง เพราะเป๋นก๋านส่งก๋านเสริมไปในตางตี้ดี แต่วันนี้อาตมาภาพได้รับอังคาสอารานิมนต์หื้อมาเตสนาธรรม ธรรมาลัยโผดนี่เป๋นธรรมตี้หื้อโผดญาติตังหลาย ตี้เฮาศรัทธาญาติโยม ตี้เฮาอุทิศนั่นแหละ หรือตานไว้กับต๋นกับตั๋ว ตานแป๋ว่าถ้าส่งไปรษณีย์แล้วไปบ่เถิงก็กลับเป๋นของเรา ฉะนั้นก๋านบุพการีชน อุทิศไปหาผู้วายชนม์ไปแล้ว ก็ถือว่าเป๋นลูกตี้กตัญญู หรือผู้มีพระคุณตังหลาย หรือปี้อ้ายไต๊หัว ตี้มีบุญคุณตี้เกยอุปัฏฐากอุปถัมภ์ และก็กตัญญูต่อถิ่นเกิดเนี่ย ตี้วัดหลวงพ่อพระครูโอภาสวิหารกิจล่วงลับไปแล้ว ซึ่งก็ได้เป๋นเจ้าอาวาส ก็เดี๋ยวนี้ก็องค์ใหม่ขึ้นมา เป๋นหน้าตี้ เป๋นหน้าตี้ตี้ครูบาอาจ๋ารย์เปิ้นสอนลูกศิษย์เปิ้น อันเนี้ยก็ได้ระลึกกึ๊ดเถิงว่าคุณงามความดีตี้เปิ้นได้สร้างมาเป๋นลูกศิษย์ลูกหา ก็ระลึกจุดธูปจุดเตียนระลึกเถิง อย่างเฮาเนี่ย พระพุทธเจ้ามาเป๋นประธานโลก สมัยเมื่อพระเจ้ายังต๋นเปิ้นยังมีชีวิตอยู่นั้น เปิ้นก็เสด็จไปเป๋นประธาน แล้วเฮาก็เอาพระเจ้าสารูปปิมปา พระพุทธเจ้าองค์น้อยองค์ใหญ่องค์รองมานั่งตี้โต๊ะหมู่บูชา มาเป๋นพระพุทธเจ้าเสด็จมาแล้วลอ เป๋นประธาน แป๊ขึดหมดอะ ศรัทธาญาติโยม แป๊ขึดหมดอะ เฮาจะไปตี้ไหนกึ๊ดบ่ได้หยัง นะอุดนะอัดนะปัดนะปิด พระเจ้านิมิต อิติปิโสภะคะวา พระเจ้าจ๋ำกูมา เข้าสันติธกรรมในวันนี้ แป๊ขึดหมด เป๋นอาชญาลอ แต่ว่าพุทธังสรณังคัจฉามิ นี่บ่ดายเน่อ ศรัทธา ก็มีเตจะฤทธีนะ เพราะมีอยู่ในพระไตรปิฎกฉบับล้านนาเล่มตี้ 22 เพราะสมัยนั้นอาตมาไปอ่านตี้ห้องอัดเสียงตี้วัดลำเปิง สมัยนั้นได้อ่านเล่มตี้ 22 เปิ้นถวายพระเทศน์สมัยนั้น ว่าเปิ้นเขียนว่าพญาเจ้าเมืองก่ำลังจะสู้กั๋น พระมาภาคนึ่งเขียนว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เขียนใส่ธง ศรัทธาญาติโยม เขียนใส่ธงนะ มันเหมือนตี้หนังจีนตี้เขาล่นลุบๆๆๆ อันนั้นน่ะ อย่างนั้นน่ะ ธงมันก็จะปิวสะบัดกวัดไกว่ไปมา ปรากฏว่าพญาเจ้าเมืองตี้ฝ่ายตรงกันข้ามนั่นน่ะ เตวดาตี้ฮักษาเนื้อต๋น ปั้งซ้ายปั้งขวาก่อน และต๋ามหลังมีพญาอินทร์พญาพรหมน่ะ หนีหมด ศรัทธาญาติโยม อันเนี้ยเฮาก็มาว่า อันนี้เปิ้นบ่ใจ้ว่าของเล่นๆ ดู อ่านพระไตรปิฎกฉบับล้านนาหลวงปู่ทอง เปิ้นหื้อนักปราชญ์บ้านเฮาแต่งไว้ แต่มาได้จ๋ำว่าเล่มตี้ 22 สมัย พ.ศ. ได้ก็จ๋ำบ่ได้ แต่อัดในห้องเสียงตี้วัดลำเปิงสมัยนั้นเนาะ อันนี้ก็คือว่าเตจะฤทธี ตี้ว่าเอามาอู้นี่บ่ใจ้ว่าส่งเสริมหื้อเป๋นสายมูนะ บ่ใจ้สายมูอย่างเขาว่าเดี๋ยวนี้นะ ใจ้สายมูเฮาก็เอา พระพุทธเฮาก็เอาไปละเนาะ ศรัทธา จั่งใดได้อยู่ไปได้สบายใจ๋ก็ทำไป อาตมาคิดว่าอยู่ตี้ใจ๋เนาะ จิตเป๋นนายก๋ายเป๋นบ่าว สมมุติว่าศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมตังหลาย ก๋ำหนดจิตนี่สำคัญก่อ สมมุติศรัทธาญาติโยมจะไปเจียงฮายวันพูกนี่ จะไปวันพูกเนี่ย นัดกั๋นบ่าย 2 ตี 1 ปลุกนาฬิกา โยมจะตื่นประมาณเตี้ยง 11 โมงตื่นละ เพราะหยัง มันบันทึกไปแล้วไง มันบันทึก ฉะนั้นก่อนจะนอนก้นหัวนอนบนหมอน จะไปบันทึกเรื่องบ่ดี เรื่องเครียด เรื่องบ่เปิงใจ๋ ขี้โขดขี้มิ่งกับใผในวันเนี้ย ตั้งแต่เจ๊ามืนต๋าขึ้นมา แล้วมันจะบันทึก แต่ว่าคนใดวางปล่อย มันจะบ่อยู่ในสมอง นี่วิทยาศาสตร์เน่อ ศรัทธาญาติโยมเนี่ย ถ้าเฮากำหนดว่าอยู่ตี้ลมหายใจ๋นี่ง่ายเสี้ยงอย่าง หายใจ๋ลม หายใจ๋เข้า หายใจ๋ออกนั่นแหละ มันก็เหมือนกับเลื่อยไม้นั่นแหละ เฮาก็เอาจิตไปเพ่งอยู่ตี้เลื่อยมาเข้าไม้ เฮาบ่ต้องจักเหลียวซ้ายเหลียวขวาหื้อเมาหัว ลมหายใจ๋นั่นก็เป๋นตี้อาก๋านตี้ง่ายตี้สุด ศรัทธาญาติโยม บ่ได้ซื้อนะ ฉะนั้นว่าจิตเป๋นนายเนี่ย จิตมันกึ๊ดดี มันก็ดีหลับดี แต่วันใดถ้ามันเครียด มีเรื่องกระเทือนใจ๋ บ่เปิงใจ๋ บ่ชอบใจ๋ อาฆาตมาดร้าย อิจฉาริษยา เนี่ยมันจะบันทึก รับรองโยมจะบ่นอนสนิท เขาเรียกว่าหลับลึก มันบ่ลึกหรอก ตื่นยอบยอบแยบแยบ ยิ่งเป๋นโรคภัยไข้เจ็บ เป๋นเบาหวานความดันเนี่ย เสียหาย นั่นมันไปขี้ใจ๋เน่อ ศรัทธาญาติโยม มันไปขี้ใจ๋ เคล็ดลับอยู่ตี้จิตนี่แหละโยม ถ้าจิตเฮาดี ก๋ายมันต้องดี ต้องสู้เน่อ ศรัทธาญาติโยม อะหยังก็ต้องกึ๊ดไปตางดี อายุ 120 เน่อ เออ ยินดีอะ จะอยู่หื้อ 160 เพราะว่า 120 โอ้ ขี้คร้านอยู่ มันก็ยังปลอดภัย ตึกพระอะหยังอะ 160 ปี๋ เปิ้นอยู่ สมัยพระอรหันต์อะนะ จ๋ำบ่ได้ ลืมไปละ 160 ปี๋ นางวิสาขา 120 โด พระอานนท์ 120 อันนั้นเปิ้น 160 ปี๋ จื้อหยังก็ลืมไปแล้วนะ อันเนี้ยศรัทธาญาติโยมมาปฏิบัติธรรมเป๋นโอกาสอันดีเน่อ มาเนี่ยบ่ใจ้ว่าจะจัดง่ายๆ นะ ก๋างเต็นท์ปะโธ่ เป๋นจะเป๋นนะ ตั้งเก้าอี้ ก็เพราะหยัง ฮักวัดฮักวา มาทำบุญได้กองทุนได้สตางค์ก็มาสร้างศาลาปฏิบัติธรรมตี้จะเปิดเยาวชน โยมได้สองต่อ มาปฏิบัติเนี่ย มันบ่ได้กึ๊ดหยังหรอก บ่ได้จิตไปตางอื่นหรอก อยู่ในศาลาความเปียรตั้งใจ๋ฟัง แล้วนะ อันนี้ก็อู้ไปคร่าวๆ เน่อ วันนี้เดี๋ยวทำไมตั้งนะโมสักกำเดียวสักคืบก็จบละ ศรัทธา บ่ต้องกั๋วเน่อ อย่าเตศน์ธรรมเมืองว่ามาลัยโผดลูก ก็จะมาโผดตี้นี่เป๋นประกาศ เป๋นประกาศหื้อเตบุตรเตวดา ญาติโยมตังหลายตี้เป๋นศรัทธาบ้านเฮาเนี่ย บ่ว่าอื่นว่าใก้ กรุงเทพฯ ตี้ไหน กู้แห่งแจ่งตี้ พัดมนแวดเนี่ย 50 กิโล จะมานี่หมด เดี๋ยวแถวละปูนพุ้นน่ะนะ เปิ้นก็จะมาทำบุญ และก็เป๋นประกาศ เป๋นกำหนดเขต เป๋นตี้ว่าจะได้ยกยื่นจอตานบุพการี คนอุปการะก่อนเป๋นป้อเป๋นแม่ ป้ออุ๊ยม่อหม่อนแม่หม่อน ตลอดเถิงสัตว์สรรพสัตว์ เจ้ากรรมนายเวรจะได้ก็แผ่กำเนี่ย แล้วก็อยากได้ยินเด็กกี้เปิ้นจะสืบชะต๋าถือวันละเนี่ย แต่บ่ใจ้ว่าจะได้เยียะง่ายๆ เน่อ ศรัทธาก็ปากั๋นมาส่งเสริม พระเณรเถรน้อยตุ๊เจ้าหลวง ตี้อยู่เป๋นประธานนี้ อาตมาฐานะเป๋นเจ้าคณะตำบล ก็มาส่งมาเสริมเน่อ วันนี้มาเตศน์ฮอมเน่อ ตี้บ่ใจ้เอาปิ๊กวัดนะ นี่อย่าฮอมหมดอะ ฮอมเนี่ย ศรัทธาก็ฮอมไปทุกวันเน่อ ฮอมทุกวันหื้อมันได้สัก 10 ล้านเน่อ เออ ก็จะได้จะดีนะ นี่เราจะยศทีละตุ่ม ศรัทธาญาติโยมตังหลาย ขอตั้งจิตดี ก๋ายดี วาจ๋าดี ศีลสมาธิปัญญานี่แหละ เปิ้นถึงว่าปฏิบัติธรรม ศีลนี่บ่จ๋ำเป๋นจะมาฮับตี้ตุ๊เจ้า แต่เมื่อเป๋นทางก๋านเปิ้นกำหนดเป๋นเขตนี่แล้ว มาฮับนี่ก็ซ้ำดี อยู่บ้านเฮาก็ว่าต๋อนนี้เฮาบ่ทำนั่นละ เฮาจะบ่จุใผ เฮาจะบ่ฆ่าสัตว์ อันเนี้ยก็คือกำหนดเองเนาะ ต่อไปนี้อาตมาจะเตศน์ธรรมนะโม โยมตั้งใจ๋ฟังเน่อ ฟังไปมีสมาธิ ฟังตวยไปว่ามาลัยโผดโลก ส่วนมากบ่ค่อยฟังกั๋น ส่วนมากไปเตศน์บ้านศพสักกำแล้วก็อู้กั๋น อู้กั๋นเบนหน้าเล่าขวัญคนนี้พ่อง อันนี้เฮามาเอาจิตต้อมเน่อ จิตต้อมฟังไปอย่างใด มันมาโผดอย่างใดนี่ มาโผดโลกได้อย่างใดเนาะ อันเนี้ยธรรมพวกเนี้ยเป๋นธรรมเปิดโลก 12 เป๊งก็มาลัยโผดโลกแล้ว มาให้โผดโลกไว้ก่อน ของไปโผดไปผายหื้อเป๋นดีมีห้าง ถ้าจะตกสลัมขำกาอยู่ตี้ไหนก็ดี เป๋นผีเฝ้าตี้ไหนก็ดี ก็ไปโผดไปผาย อันเนี้ยคือบ้านเฮามีความเจื้อเนาะ ความเจื้อ ความเจื้อ มันจะใดมันต้องเป๋นไปอย่างนั้น กึ๊ดอย่างใดต้องเป๋นอย่างนั้น พริกมันตึงเผ็ด พริกตี้ไหนหวานพ่อง เกลือตี้ไหนหวานพ่อง นี่เป๋นสัจธรรมความจริง ความทำทิฏฐิและความเห็นให้ซื่อตรงตามความเป็นจริงเนี่ย ชื่อว่าปัญญา ทุกคนถ้ามีปัญญานี่แล้วละ ศีลสมาธิ มีศีลปกติ มีสมาธิความเตี้ยงมั่น แล้วก็ปัญญานี่ความเฉลียวฉลาด สมองอ่องออเนี่ย สำคัญที่สุดเหมือนกั๋น พิจารณาถูกหรือไม่ถูกเนาะ ต่อไปขึ้นนะโมแล้วเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหิเนยัง พุท buddhaseṭṭhaṃ namentvā buddhagātassa sakkaccaṃ dhammañca saṅghañca namentvā sakkāracānapataṃ mālāyānavaḍḍhuparamatthavicittaṃ ārāpisaṃ samāseti sādhavo. ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัฏฐกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนา ไป ไปหน้านี้เตอ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเก้าเจ้าเก้าประก๋านกับตังพระปริยัติธรรมดวงงามผาเสริฐอันบังเกิดแก่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปาริสุทธศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนคุณครูโลกลา หื้อบังเกิดศรัทธาปสาทะแก่กาแก่คนและเตวดาตังหลายแลนา ติเต กาเล ในกาละอันล่วงแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปโดยเหตุอิทธิริยานิสัย ก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมโปจกาม อันอยู่ในเขตตัมปนายทีป อันเป๋นตี้อยู่แห่งแก้วเจ้าสามประก๋าน เอกทิวสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตเมินนา ปาวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้ว ยังต๋นแก้วเตปะมาลัยก็ผาสะไหลแจ้งจอดฉลาดฮู้รอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเหตุใดมานั้นจาติ ปะกะโต มหาเถรเตปะมาลัย ก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนาใค่โผดฝูงหมู่สัตว์อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชา อา พญายมราชก็จึงยกนิ้ววาดวันตาว่า ภันเต เจ้ากูผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าจาวเมืองนอกจุมปูเขายังกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลายอันจา เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน เป้าต๋นตั๋วเข้ามาสู่ มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวย สุขโสดสำราญ ด้วยบุญสมภารพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นมหาดเถรเตปะมาลัย ยังตะลงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงสัตว์นรกอันต้องโต้ษ มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากนั้นตกแต่งหื้อเป๋นไป มีต๋นว่าวิตรณี หม้อใหญ่โลหะกุมภี ใจ๋ปอดี อุสุตนรก มีขอบเขต สังคตนรก เปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนเอาด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวนรกเป๋นดังเครื่องกงจักร สันตนรก ลัดพาแผ่วรอด วินัยริยนรกขอดสุดไป เจ้าก็บ่ดูดายแต๊ใส่ มีใจ๋มักใค่โผดฝูงสัตว์นรก หื้อป๊นจากอบาย เจ้าก็กฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้ เพราะกระตำเวรห้าประก๋าน จักทรมานกรรมวิบาก เพราะอนันตริยกรรมเป๋นนัก จักรอไว้ถ้าพระอริยเมตไตรเจ้า จักมาถลัดผายโผดหื้อป๊นจากโต้ษ เมื่อไปลุนแลนา ตี้นั้นมหาเถรเจ้า เตปะมาลัยก็ปิ๊กคืนไป บ่จ๊าสู่สำนักยมบรมราชา ก็กล่าวว่ามหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์หลายตุ๊กหมู่ถ้วนนา ตุ๊กญิงจายอันตะลงตุ๊กในอบาย ยังมีหลายเหลือล้น เขาบ่ได้ป๊น ก็คือพวกกระตำเวรห้าประก๋าน ยังรอพระต๋นบานบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาผายโผดแลนา ยมราชาพญายมราชก็ยกมือขาบวันตาว่า ข้าแต่เจ้าต๋นมีบุญมาก ต๋นกรุณาโผดฝูงสัตว์นรกนา ว่าสาธุดีดี อันนึ่งผู้ข้าขอสั่งกำมหาเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญหื้อตาน รักษาศีลภาวนา อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาตังหลายอันอยู่ในหม้อนรกปิ๊กปอกคืนมาตี้เก่า อย่าหื้อมาตะลงตุ๊กเอาในอเวจี หื้อเขาหนีไปไก๋หลีกเว้น ป๊นจากตางห้าเส้น เข้าสู่อบายดังเก่า ขอนิมนต์พระเป๋นเจ้า จงได้ผายแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเอาเขาได้กระตำปาณาติบาต อย่าได้เข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำของต้าน อย่าเล่นจู้สู่ผัวเมียต๋น อย่าจุล่ายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อ อย่าเมา อย่ากวนเก่าด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่แลนา อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบไปหื้อเป๋นหิตานุหิตะ ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้าก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้า นำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูทีปแน่เต๊อะ เถโร อันว่ามหาเถรเตปมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชราชา เจ้าก็รีบเสด็จมาโดยลวงอากาศ มาเถิงอาวาสวิหารต๋น เถิงวันลุนมารอดรุ่งเจ๊าจอด มาเถิงก็มาเถิงเอายังบาตรนุ่งผ้าห่ม ผ้าขาดปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโปจกาม อันเป๋นตี้เอาเข้าปิณฑิบาตในอาวาสเกหานั้นแลนา มนุสสา อันว่าคนตังหลายในบ้านนั้นเขาก็ป่าวปกเตือนกั๋นว่า ดูราเฮาญิงจายตังหลายเอ๋ย บัดนี้ต้านมหาเถรเจ้าต้านก็เข้ามาเอามาเมตต๋า จุ่งปากั๋นหาสังมาใส่บาตรกู้คน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตังตาน ญิงจายลูกหลานเจ้าบ้าน เขาก็ออกปากตานนิมนต์ เขาก็ยกยอเข้าใส่ปิณฑิบาตอยู่ในหัตถบาตต๋ามวินัยกองแล้ว ผู้จบถ่องฉลาดก็มาเวนเข้าปิณฑิบาต ปากั๋นหยาดน้ำไหม้ตานก็มีวันนั้นแลนา ตาในกาลยามนั้น มหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจา ว่าดูราอุปาสกะอุปาสิกาเอ๋ย จงปากั๋นมาฟังธรรมเฮากำจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมหาแห่งฝูงสัตตาเปรตใหญ่อันอยู่ในนรก ใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแล เขาก็ปากั๋นแผ่กำมาหายังสัมพันธวงศา ปี้น้องอันอยู่ในห้องเมืองคน ขอปากั๋นเมตต๋าฝูงเปรตใหญ่หื้อเขาได้ใจ๋ใฝ่จมตาน จุ่งมีศรัทธาตาน ฮักษาศีลฟังธรรมอย่าขาด หื้อในใส่บาตรหยาดน้ำไปหาฝูงสัตตาเปรตใหญ่หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกลต๋นตันไท้อินตา หื้อได้ปู๋จาตี้วิเศษคือพระเกศแก้วจุฬามณี สารีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เตอ ว่าอั้นก็มีวันนั้นแลนา ส่วนมหาเถรเตปมาลัยกับสั่งหื้อมนุสสากนาเจ้าจุมปูทีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแต่แรกนั้นไปโดยนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ฮักของต้าน บ่เล่นจู้สู่ผัวเมียต้าน บ่จุล่ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดีมีต๋นว่าฮักษาศีลเมตตาภาวนา ไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำตานไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตัง ขิยาเตสนายังมหาเถรเตปมาลัยจาดกก็บังคมสมเร็จเสด็จ สาธุ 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 ในเมตต๋าหลวงป้อน้องพระครูวินัยสารโสภิต หรือว่าครูบาวัชรพงศ์ กันตสาโร เจ้าคณะตำบลสันทรายน้อย สันประเนตร เจ้าอาวาสวัดสันสรี ได้แผ่บารมีในก๋านเตสนาธรรมนำสู่ญาติโยม โผดเมตต๋ามาลัยโผดโลก โผดเตวบุตรเตวดา อินทร์พรหมยมยักษ์ งานเข้ากรรมคืนแรกวันนี้ บรมนเสร็จสิ้นดีเรียบร้อย บัดนี้จักได้น้อมเกณฑ์เวรถวายยังต้นปัจจัยสังฆทานต๋ามลำดับสามชุดดังต่อไปนี้ อันดับแรกนั้นเจริญพร เรียนเชิญผู้ช่วยมนตรี ดวงแก้ว ผู้ช่วยผู้ใหญ่บ้านหมู่ตี้ 10 ได้นอบน้อมถวายสังฆทานกัณฑ์พระพุทธตี้หน้าโต๊ะหมู่ เจริญพร เรียนเชิญเน่อ ได้เป๋นตั๋วแทนปี้น้องศรัทธาต้านสาธุชนทุกคนทุกท่านวันนี้ นำกิ๋นนำตาน ลำดับต่อไป ลำดับต่อไป จะได้เจริญพร เรียนเชิญ อาจารย์จรัญ คุณโยมสุนี สุภาษี ได้น้อมถวายเครื่องไทยธรรมกัณฑ์เตสน์ เรียนเจิญเน่อ ตางหน้าหลวงป้อเลยนะครับ โยมเน่อ วันนี้โยมได้มาร่วมเป๋นเจ้าภาพในก๋านถวายสังฆทานกัณฑ์เตสน์ในค่ำคืนแรกวันนี้ตี้ก๋วยชุดใหญ่เน่อ ต่อไปนี้จะได้เจริญพรเรียนเชิญ เรียนเชิญคณะศรัทธาญาติโยมหมู่ตี้ 10 บ้านสันทรายเงิน หมู่บ้านธนสาร จัดสรรทุกหมู่บ้าน และญาติโยมตี้ได้มานั่งตี้นี่เน่อ บ้านสันทรายเงิน ลุกมาตึงหมดเลย แล้วก็มาเกณฑ์ต้นปัจจัยของต้าน 6,000 กับแหม 10 บาท 6,000 กับแหม 10 บาท หลังเตสน์แล้วจะก๋ายเป๋น 10,000 บาทถ้วน อนุโมทนายกต้นมาหน้าหลวงป้อเลยเน่อ เจิญญาติโยมหมู่ตี้ 10 ตี้ได้มาร่วมเป๋นเจ้าภาพในค่ำวันนี้ ออกมาเกณฑ์ต้นตวยกั๋นหมดเลยเน่อ ญาติโยมเน่อ วันนี้ประกาศอนุโมทนาบุญบารมี บุญใหญ่บุญหลวงเน่อ ศรัทธาสาธุชนอนุโมทนาเน่อ สาธุ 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 อนุโมทามิ ต้นปัจจัย เรียกว่าต้นกัลปพฤกษ์ นำกิ๋นนำตาน ได้ถวายเป๋นตี้เรียบร้อย ญาติโยมสาธุชนตังหลาย ต๋อนนี้ไปน้ำหยาดอยู่ตังข้างเน่อ แจกกั๋นเน่อ น้ำหยาดอยู่ตังข้างตี้โต๊ะเคียง หากว่าญาติโยมบ่ได้เกียมมาก็ทางวัดได้เตรียมหื้อ จักได้ฮับปอนจากหลวงป้อท่านพระครูวินัยสารโสภิต องค์ธรรมกถึกในค่ำวันนี้ต๋ามลำดับ เจิญญาติโยมฮับปอนเน่อ เอาละ ศรัทธาญาติโยม นิ่มใจ๋นิ่ม ก๋ายนิ่ม จะได้หยาดน้ำหมายตาน ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า เนาะ ศรัทธาญาติโยม ก็ขอหื้อหมานๆ เน่อ วันนี้ได้หมื่นป๋าย ขอ 15 วันนี้ขอหื้อได้นักๆ เอามากองก๋างข่วงแก้วเจ้าสามประก๋าน ได้ก่อสร้างห้างแป๋งเน่อ ศรัทธาบอกกั๋นต่อๆ เน่อ เตบุตรเตวดา เป๋นตี้แรก ตำบลสันทรายน้อย เล่าหื้อฟังว่าสมัยเมื่อ 2530 ตี้วัดต้าตุ้ม อาตมาเกยไปเข้าเนี่ย สันติธกรรมเนี่ย วันตี้ 14 เถิงวันตี้ 21 ตี้วัดต้าตุ้ม นั้นตำบลสัมพะเนตร ได้ 37 ปี๋ สมัยนี้ไปนอนตูบ นอนตูบ ตูบเฟืองเนาะ นี่เล่าหื้อฟัง อันนี้ก็มาเนี่ย 37 ปี๋ สมัยนั้นนอนตูบ ต๋อนนั้นเป๋นตุ๊เจ้าหนุ่มอยู่ 230 37 ผ่านมาละโยม เอาละ ยะถา หื้อผีสะปีหื้อคนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะ เมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและ อาจจะ ในวันนี้เป๋นวันดี ทิฏฐิอันวิเศษ เหตุนั้นหมายมีสมณศรัทธาและมหามูลศรัทธาใหญ่น้อย ต่างคนต่างมาเป๋นเจ้าภาพ หมายมีพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม พร้อมภิกษุสามเณรเถรเจ้าจุ๊ต๋นจุ๊องค์ และถัดนั้นมาหมายมีคณะศรัทธาทุกหลังคาเรือน หมู่ตี้ 10 บ้านสันทรายเงิน หมู่บ้านธนสารจัดสรรทุกหมู่บ้านอุปถัมภ์ ศรัทธาวัดสันขยอมและวัดสันขยอมตี้นี้ ถัดนั้นมาหมายมีคณะศรัทธาเจ้าภาพ หมายมีอาจารย์จรัญ นางสุนี สุภาสี พร้อมด้วยครอบครัว พร้อมด้วยคณะศรัทธาญาติโยม จุดีอยู่ใน มาแล้วก็ดี บ่ได้มาแล้วก็ดี จะนั่งอยู่ในปรำผำเปียงตี้นี่ก็ดี ขอแผ่ผายทิศะ แผ่ผายยังเตบุตรเตวดา ต๋นรักษาวรพุทธศาสนา ต๋นไล่สักไล่นากามเขต ประเทศบ้านเมือง หมายฝายสายสิญจน์ แม่ถ้ำหลวงห้าคูหา เตวบุตรเตวดา ต๋นรักษากายานะ ปั้งซ้ายปั้งขวา ก็ในรัตนังมีพญาอินทร์ พญาพรหม พญายมราช อัตตา จตุโลกตังสี่ แม่ธรณี กุตมะ 32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน หัวใจ๋บานสก ตุ๊กค่ำเจ้าหมู่ตานตังหลายมวลฝูงนี้ เปื้อกดเอาลายหมายเอาจื้อศรัทธาไปใส่ไว้สุวรรณปัตตา หลาบเงินหลาบคำ สะนำจ๋ำจื้อไว้ไปนั้น จุ่งจะมีตั้งแต่ดี ยังบ่เต้าแต่นั้น ศรัทธาญาติโยมตังหลาย สมณะศรัทธา มหาบุรุษศรัทธาใหญ่น้อย ถวายตานวัตถุเก้าต๋นเก้าตั๋ว บัดนี้ต๋นตั๋วแห่งเฮาก็เป๋นต๋นธรรมติกะ เตสนาธรรมอะไรโผดโลกวันนี้ยามนี้ ขอหื้อต้านตังหลายจุ่งมีอายุมั่นยืนยาว และก็ผาศจากเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม และนอกจากนั้นก็ขอหื้อมีอายุปี๋ อายุเดือน อายุวันไปใจ้ๆ และก็นอกจากนั้นก็หื้อมีโจ้คปี๋ โจ้คเดือน โจ้ควัน โจ้คยามใจ้ๆ และนอกจากนั้นก็ขอหื้อทำกิจการธุรกิจใดๆ ก็ขอมีความเจริญ เจริญ ก๊าขายไล่ล่องต้องบ้านเตียวเมืองก็ขอมีสำเร็จ สำเร็จทุกประก๋าน เอเตนะสัจจะวาเจนะ ด้วยสัจจะของข้าพเจ้า ขอหื้อสมกำมักกำผาถนา จุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ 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 ญาติโยมแผ่บุญเน่อ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง กัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิกุสลัง กัมมัง สัพเพหิ หัม เตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภอนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตา อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ ญาตกา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ อะญาตกา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ อาจาริโยปัชฌายา สุขิตา โหนตุ ทุกขา โต สัพเพ ปะเตนัง สะเม โว ศรัทธาวันตา หลวงป้อท่านพระครูภาสวิหารกิจ ดีเจ้าวาสเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโม สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สุมาคารวะวันตาน้อย หลวงป้อท่านพระครูวินัยสารโสภิต พร้อมกั๋นนะครับเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ ยัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สา 10 นาฬิกา 37 นาที เวลาดี บ่เจ๊าเกินไป บ่ค่ำเกินไป เกล้าในนามของเจ้าอาวาส และภิกษุสามเณรทุกรูป วัดสันขยอม และในนามของคณะสงฆ์ กราบขอบพระคุณและกราบอนุโมทนา ต่อหลวงป้อท่านพระครูวินัยสารโสภิต หลวงป้อองค์ธรรมกถึกในค่ำวันนี้ หลวงป้อจะได้มอบกัณฑ์เตสน์คืนหื้อกับหลวงป้อสถิต ธุราธร เจ้าอาวาส เปื้อตี้จะได้นำปัจจัยไปทำประกอบกิจกรรมและกิจก๋านงานของวัดต๋ามลำดับต่อไป ขอกราบอนุโมทนา ญาติโยม โอ้ หม้อเต๊ะ หม้อว่าได้แล้วละปิ๊กละ ป้อจำรัดมานี่ก่อนเน่อ ป้อจำรัดมานี่เน่อ ญาติโยมศรัทธาตังหลาย ก็เดี๋ยวครูบาอาจ๋ารย์จะได้ทำสังฆกรรมอธิษฐานต่อไป แล้วก็ญาติโยมไป ให้ไปฮอมไปร่วมทำบุญกั๋นต๋ามหีบได้เน่อ วันพูกจะเริ่มประกาศเป๋นจ๊ะเป๋นนะเน่อญาติโยมเน่อ วันพูกจะเริ่มประกาศ แต่เจ๊าหลวงป้อบอกว่า เปิ้นจะร้องเรียน เฮาก็กั๋ว เฮาก็เดียมเนาะ มาเจ๊าเนี่ยก็ประกาศเน่อญาติโยมเน่อ เฮากั๋ว เฮากั๋วโดนระเบิด พี่น้องศรัทธาญาติโยม 6 โมงเช้ามาใส่บาตรเน่อ ปลุกนาฬิกา ไปนอนเดิ็กล้ำไป ไปเถิงก็หลับเลย พูกเจ๊า 6 โมงมาใส่บาตรเน่อ ต้องเก็มข้าวเก็มป๋ามา มาปู๋จาตี้วัดนี่ง่ายญาติโยม มันบ่ใจ้ว่าจูง่ายนะ มันอำนวยความสะดวกหื้อญาติโยมเน่อ อ้าว หลับฝันดีราตรีสวัสดิ์ บุญฮักษาเน่อญาติโยมเน่อ ใผจะให้จะฮอมร่วมปัจจัยก็เจิญได้เน่อ ต๋ามจิตศรัทธา จดรายหมายเอาจื้อได้ พรุ่งนี้เช้า อาตมาภาพจะได้ประกาศประชาสัมพันธ์ บอกบุญญาติโยมว่ามีรายก๋านอะหยังพ่องตี้จะได้เจิญญาติโยมมากิ๋นมาตาน แล้วก็ 6 โมงเกิ่งจะใส่บาตรเน่อ แล้วก็ลวดสืบจะต๋าเน่อ ป้อแม่ศรัทธาตังหลาย ใผจะปาป้อปาแม่ปาลูกเต้าเหล่าหลานมาสืบจะต๋า ก็ปากั๋นมาได้ แล้วก็แจ้งดีขวายงามมาแล้ว 9 โมง 10 โมงขวายมา กิ๋นข้าวน้ำข้าวงายเรียบร้อย ญาติโยมปากั๋นมาปู๋จาสังฆทาน ปู๋จาฟังน้ำฟังธรรม จะเตสนาธรรมอุทิศไปหาป้อแม่ผู้ล่วงลับ ตลอดจ๋นเถิงญาติกาวงศ์วานตี้ได้ล้มหายต๋ายจากไป เมินนานหลายปี๋ หลายเดือนหลายวัน อาลัยหาเปิ้น กึ๊ดเติงหาเปิ้น ก็มาปู๋จาได้ตลอดทั้งวันเน่อ มาทำบุญได้เน่อ เอาละญาติโยมศรัทธาตังหลาย ขออนุโมทนาบุญฮักษาบารมีคุ้มครองเน่อ